আজকের বিশাল এই ভিডিওটি দেখার জন্য। বিশাল এই কারণে বললাম, আজকের গরম বিশাল। আর প্রতিদিন কিন্তু গরম বাড়ছে, গরম বাড়ার কারণে কিন্তু মানুষের জীবন অনেকটা হতাশায় আছে, অনেকটা কষ্টে আছে। যারা দিনমজুর, খেটে খাওয়া শ্রমিক, তারা অনেক ভয়ে আছেন। এই রোদ দেখলেই ভয় লাগে। রোদের যে এত তাপমাত্রা, এত তেজ, এটা আপনারা হয়তো বাংলাদেশে যারা আছেন তারা বুঝতে পারছেন, বা সিলেটে এই অবস্থা। প্রবাস থেকে আপনারা অনেক সময় জানতে চান সিলেটের অবস্থা। আমরা এই মুহূর্তে বিশ্বনাথের লামাকাজি আছি, আপনাদের কাছে ছোট্ট একটি ভিডিও উপস্থাপন করছি। আমরা আশা করি আপনারা আমাদের সাথে থাকবেন এবং উপভোগ করবেন। আর আসলে আজকের যে গরম, সেই গরম নিয়ে আমরা ছোট্ট একটি ভিডিও উপস্থাপন করছি। আর মনে হয় রাস্তাঘাটে যাত্রীও কম, যাত্রীও তেমন পাওয়া যাচ্ছে না, কারণ গরমের কারণে মানুষ বের হচ্ছেন না। গরম বেশি। ও ভাই সাহেব, দেখি আর বিজি অইছে। ভাই, গরম নি আজকে বেশি? গরম বেশি না তো, ঠান্ডা লাগে। ঠান্ডা লাগে, লাগবো বিজি না, হাতার পড়ি গেছইন। হয়, হয়, হয়। আজকে গরম কিলা? বেশি গরম ভাই। কালকে থাকি কি বেশি নি? হয়, হয়, আজকে বেশি গরম। এই গরম কিতা এখন গরমর সিজন নি? সিজন নাই। এখন কিতা লাস্ট সিজন না কিতা গরম? কয়দিন গরম? ভাদ্র মাসের 15 তারিখ তো মানুষে কয় সিজন গরম হয়ে যায়। কোনো চিন্তা নাই। ভাদ্র মাস গেছে কি নি? গেছে না। ভাদ্র মাস আজকের গরম নিয়া কোনটা কইতে? আজকের গরম তো এটা ভাই। মানে সেই রকম? ও, সেই রকম। ইয়া মালিক, আজকে প্যাসেঞ্জার মানুষও নাই মনে হয় রাস্তাঘাটে। মানুষ নাই। গরমর লাগি না নি? চলের নি সিলেটি পান সুপারি? আচ্ছা, আচ্ছা। তো যাই হোক, আসলে বহুত গরম আজকে, গরমের কমতি নেই। আজকের গরম নিয়ে আমরা এই ছোট্ট ভিডিওটি লামাকাজি বাস পয়েন্ট বিশ্বনাথ থেকে আপনাদের কাছে উপস্থাপন করছি। আশা করি আপনাদের, মাজন সাহেব, আজকে গরমর অবস্থা কও চাই থুড়া। গরমর অবস্থা কিতা? আজকে বেশি নি গরম? কালকে থাকি বেশি না কম? সমানও লাগে। আচ্ছা, আচ্ছা, চা কম চলের মনে হয় গরমর লাগি। হ্যাঁ, গরমর লাগি কম চলের চা। গরমর মাঝে মানষে গরম খাইতো কিলা? ঠান্ডা লাগের নি কইলায়? বইছো নু মাগনা ফ্যানের তলে তো, এর লাগি ঠান্ডা লাগে। কিতা কয়, মাগনা ফ্যানের তলে তো বইছো। হয়। মাগনা খাইলে জোরও হালাল, মানষে কইন। ভাই সাহেব, আজকে গরম কিলা লাগের? এটা মিডিয়াম। তুমি তো মাগনা ফ্যান পাইছো, এর লাগি কইরায় মিডিয়াম। অনো একটু গিয়া দেখইন আপনে কিলা লাগে। ও, ইনো মিডিয়াম। এই গর্দনাত ফ্যান ফিটিং করা না কিতা? না, ও স্ট্যান্ডও তো। তো যাই হোক, আজকের প্রচুর গরম, গরমের কারণে আসলে শ্রমিক যারা আছেন তারা অনেকটা হতাশায় আছেন, অনেকটা কষ্টে আছেন। তো বিশ্বনাথের গতকালকে আমরা সিলেট থেকে দিয়েছিলাম, এর আগে আমরা সুনামগঞ্জ থেকে দিয়েছিলাম গরমের অবস্থা। আর আজকে ছোট্ট করে আমরা আপনাদেরকে বিশ্বনাথের লামাকাজি থেকে উপস্থাপন করছি আজকের গরম নিয়ে। গরম নি গরম? নি কওয়ায় বেশি বলছি না কিতা? না কম? নি কওয়ায় কম অইছে না কিতা? ওলা গরম নি? যাত্রী কম না কিতা গরমর লাগি না কিতা? ইতা রইদে দিন চাওয়া যার না, মানুষ ঘর থাকি বারইয়া সকালে সময় দরজা খুলিয়া দেখছে রইদ। কইছে আজকে বারানির দরকার না, কাইল বারইবো। কাইলকে বারইবো, এরা পুষ্কুনিত কাপড় দিয়া বইতে আছে। হয়, হয়। তো যাই হোক, গরম আর গরম। মাস্টার সাহেব, গরম কেমন লাগের আজকে? আজকে গরম কেমন লাগের? ভাই, গরম লাগের, লাগবা লাগান। গরম নি আজকে নি? ও তো এখানে না ঘুরে তুলিলা রে, ও। বেটা শরমাইরা। শরমাইরা। শরমাইলে তুলা নিষেধ। হয়। তো যাই হোক, আজকের গরমের অবস্থা আমরা তুলে দিচ্ছি বিশ্বনাথের লামাকাজি বাস পয়েন্ট এলাকা। বিশাল এই পয়েন্ট আপনারা দেখছেন, দোকানপাট বাড়ছে, রাস্তাঘাট সুন্দর হয়েছে এবং এক সময় এই পয়েন্টটি অনেক বড় হবে। এই দোকানপাটগুলো আরও উন্নত হবে, তবে বেশি দিন লাগবে না, দ্রুত হয়ে যাবে। শেয়ার করবেন, সবাই সাথে থাকবেন। আর গরমের সময় গরমের লেবুর শরবত, এটা খুব ভালো চলে। তো এখানে দেখছেন লেবুর শরবত। ভাই, কিতা গরম বেশি নি আজকে? কালকে তাই বেশি নি? তোমার কেমন চলের আজকে? কালকে তাই বেশি চলের নি? কম নি? তে গরম কালকে তাই বেশি লাগে নু? ও, গরমর লাগি মানুষ কম, মানুষ মানে বারইছে না, না নি? হ্যাঁ। তো যাই হোক, গরম বেশি আর মানুষ কম। রাস্তায় মানুষ কম, কারণ গরম দেখে সকাল থেকে রোদ অনেক বেশি উঠে এবং সেই রোদ উঠার কারণে কিন্তু হালকা, সেই রোদ উঠার কারণে কিন্তু অনেকেই গরমের যে অবস্থা সেটা আর রোদের দিকে তাকানো যাচ্ছে না, এই পরিমাণ গরম। কিতারে মুরব্বী, গরম আজকে কম না বেশি? গরম আজকে কম না বেশি? কালকে তাই বেশি নি? এই গাড়ি চালাও কিলা গরমর মাঝে? কষ্ট মষ্ট করিয়া। শীত কোন দিন আইব? এবার আইছে না নি? কয় মাস বাকি? ভাদ্র মাস চলের। ভাদ্র, আশ্বিন, কাতি। বাংলা হিসাব তখন খুব কষ্ট লাগে রে ও মিলাইতে। কিতারে চাচা করো ভাইয়াইন? মাস্টার সাব আছইন নি কেনে? সিরিয়াল লেখার লাগি নি? কতটা গাড়ি কেনে? 30-35টা নি? ওই নি 300-400 করি। এই গরমর মাঝে চালাইতা কিলা যে? মানুষ আছইন নি আজকে? কে? আজকে মানুষ আছইন নি? কইছি রাস্তাত মানুষ আছইন নি? সব সময় ওলা ভাই। সব সময় ওলা নি? সব সময় ওলা, বাজার চালাই আমরা। সব মাত্র আল্লাহ ছাড়া লোক নাই। চাচা, কিতারে ও? কইতায় নি? কুনতা কইতায় নি? ইখান তো কইলছইন বেটা, আর কুনতা কও না? আমরা তো বাংলা ঘর, বাংলা ঘর, কুনতা পাই না, কুনতা পাই না। তো অখন খাইয়া দাইয়া মানে চলতা পাররা নি? খাইয়া দাইয়া চলতা গেলে 200 টাকা রিজার্ভ করলে তো গাড়িয়ে নেই গেছে 100 টাকা। ভাড়া? ভাড়া। 100 টাকা নি গাড়ি রুজ? চার্জ দেওয়া লাগে 100 টাকা, গাড়ি রুজ 200 টাকা। 300 টাকা দেওয়া লাগে না ওটা গাড়ি? দে লাড়া বেটা, ইটা 300 টাকা দিয়া রুজি করবা কত টাকা দিয়া? তো যাই হোক, যারা শ্রমিক আছেন, রোদ হোক, বৃষ্টি হোক, যতই কষ্ট হোক, তাদের থাকতে হয় রাস্তায়, রুজি করতে হয় পেটের দায়ে, পরিবার পরিজন নিয়ে বেঁচে থাকার জন্য। তারপরও কিন্তু তারা রুজি করতে পারছেন না, খাবার সংগ্রহ করতে পারছেন না, কারণ যাত্রী কম থাকার কারণে তারা রয়েছেন হতাশায়। তো সকলেরই দাবি যে সরকার যদি অনুদান দেয়, আসলে সরকার অনুদান দিবে এটা ঠিক, কিন্তু সরকারের অনুদানটা অনেক সময় ঠিকমতো পৌঁছায় না, যেটা আমরা অনেক সময় জেনেছি বা দেখেছি। তো এই সমস্ত মেম্বার, লড়াইটা মারিয়া যাও। তো যাই হোক, গরমের অবস্থা আমরা ছোট্ট করে আপনাদের কাছে উপস্থাপন করলাম। গরমে জনজীবন কষ্টে রয়েছে, এটাই হচ্ছে বাস্তবতা। এবং কয়দিন গরম থাকবে সেটা আমরা বলতে পারছি না এখন পর্যন্ত। তো বিকেল বেলায় বা সন্ধ্যার পরে আবার কিছুটা বৃষ্টি দেখা যায়। তা আমরা আজকের এই গরমের অবস্থা এবং পরিস্থিতি তুলে দিলাম আপনাদের কাছে। আশা করি, কিতা রবো মুরব্বী, কুনতা কইতায় নি? তোমারে লাগে আছে গরমে খাইলিছে। ভিতরে হামাই গেছে নি গরম? ইয়া, ভিতরে হামাইলে তো পানি খাইতে খাইতে বার করা যায় না। কিতা রবো, গরম নি আজকে? কেমন গরম? তোমার কাছে তো গরম করি লাগের না আমাকে। উমতার নি? বেটা গরম বুলে ভিতরে হামাই গেছে রবো। কিতা রবো মুরব্বী? গরম কিলা, গরম কিলা? ঠান্ডা। ঠান্ডা লাগে। শীত করে যদি কম্বল পাইতাম, ইটা আরো ভালা অইলো। ইটা তো জানোর জ্বালায় কই যায় রে বা। ইয়া, জানোর জ্বালায় কিলা। গরম আছে। ও বা, ভাতিজা ভাই, গরম লাগের নি? ও ভাই, আওতে। তুমি শরম পাইলা লাগে যেমন। গরমর মাঝে। ওরে দিবানে 4 বস্তা আটা। কই গরমর মাঝে যেমন লাগে শরম পাইলাই। গরম নি আজকে? আইজ গরম নি? খুবই অসুস্থ হয়ে গেলাম। আচ্ছা, গরম নি অখান কইলা, অসুস্থ অখান কইতে তো কষ্ট অর, গরম কইলা কিতা অইতো? গরম কম না বেশি? বেশি? হও দেখো বেটা, সুন্দর মারিয়া আইছইন। ও, এরে, এরে, সালাম না ভাইয়া। সালাম না ভাইয়া। ঠান্ডা। হ্যাঁ? কিতা ঠান্ডা? কওতে? ঠান্ডার দিনে নিমুনিয়া হয়ে গেছে, সর্দি, কাশি। বুঝছেন? ও ভাই, বালা নি, গরমর খবর কইতায় নি? বুতাম এই দুইটা লাগাই রাখছো কেনে? বুতাম হকলটি খুলিলতা গরমর লাগি। গরম বেশি নি? গরম আজকে বেশি নি? জি, আলহামদুলিল্লাহ। ঠান্ডা ভাই, ভাই। গরম বুলে বুঝা না, আল্লাহ বুঝো রব, কোন দুনিয়াত পড়লাম। গরমে মানষর চান্দি উন্দি খাইয়া ফালাইছে। ঠান্ডা কি? ওটা কইছো, বাস্তব কথা কইছো। হয়। তো যাই হোক, এখানে কয়েকটি দোকান আছে লামাকাজি বাস পয়েন্ট এলাকায়। গরম নি রব আজকে? গরম? কেমন আজকে গরম? অতিরিক্ত গরম নি? তোমার তো আশা করি লাগে রোগের না, উপরে তো ফ্যান, কাম আর না, মানে খাবার না। আচ্ছা, আচ্ছা, যাই হোক। কিতা রে বউ? হে কই? না, মামলা না, গরমর মামলা একটা আছে। আজকের গরমর খবর কিতা কও চাই? এই! গরম লাগের নি আজকে? কেমন? শরম লাগের না তো? গরম লাগের বেশি। শরম লাগের না? শরম লাগবো। যা, গরম বুলে বেশি লাগের আজকে, শরম লাগের না? আজকে গরমে মাথা এরা কিতা গরমর লাগি বইতাছইন নি ওখানো গিয়া? যাই হোক, আহমদ, ইটা কিতা আহমদ টেলিকম না কিতা? অত সুন্দর দোকান আছে নি বা অনো ভিতরে, বুঝলাম না। হ্যাঁ? ই অত সুন্দর দোকান, ইটা ই লুকাইল কেনে? ইটা গরমর লাগি বইছইন নি? না শরমর লাগি? আজকে শরম বেশি নি? ও, গরম বেশি, গরম বেশি। কি পরিমাণ গরম? কাইল তাই বেশি নি? কালকে তাই বেশি। যাই হোক, মানষর ভিতরে গরম অই গেছে, পানি 2 লিটার খাইয়াও বারর না নি? পানি খাইয়াও গরম বারর না ভিতরে থাকি, ওলা এমন হামানি হামাইছে আজকে। যাই হোক, আমরা লামাকাজি পয়েন্টো আছি। লামাকাজি পয়েন্টর সুন্দর একটা দোকান দেখিয়ার। ইটার গেইটো পানি খাইরা, খাউক্কা। তোমার খবর কিতা? ভালা নি? আহমদ টেলিকম। কিতা তারাজ কফি হাউস? ও, তারাজ coffee house, Ahmad telecom. আর দেরি না করে আজই চলে আসুন বিশ্বনাথ লামাকাজি বাস পয়েন্ট সিলেট। অইছে নি? কিতা বা? গরম লাগের নি? বাবু, কিতা খবর? খবর কিতা? গরম গরম লাগের নি? ব্যবসা চলের কিলা? একেবারে মান্দা। ই কিতা কও? তে তারা হকলনু ব্যবসা করিলার। ইতা এনে দুই চাটা দিলা 100 টেকায় পান। হ্যাঁ? হ্যাঁ? বাবুর অবস্থা খারাপ কেনে? বিয়া করছইন না নি? ও, খায় কারবার নাই। সাহায্য দরকার নি? ইবায় দি আটকাইলা বুলে হকল কাস্টমার। তুমি ওবায় পথ এখান করো কুনু ভাই। যাই হোক, আসলে অনেক গরম, আর আমরা অনেক মজা করি অনেক সময় মজার মানুষের সাথে। আপনাদের জন্য আমরা দেখাই। আজকে ফল মার্কেটে আছি এই মুহূর্তে আমরা। কিতা খবর আপনার? গরম লাগের নি? গরম তো বেশি, অতিরিক্ত গরম লাগে। খুব বেশি গরম নি? ফেনে ধরের না। ওলা অবস্থা নি? অত গরম কদিন থাকবো আর? আল্লাহ পাকে জানো। না, এটা হিসাব আছে না মাসর? আজকে তো মাসর শেষও, ভাদ্র মাসর শেষ আইছে। তো, শীত কোন মাস থাকি আয়? শীত তো কাতি মাস থাকি লাগার কথা। বাদো বাদে? আশ্বিন মাস। আশ্বিন বাদে কাতি। আশ্বিন মাস, কাতি, কাতি। কাতি, ও আল্লাহ, শীত আইতে বহুত দিন বাকি। শ্রীলঙ্কা আছে। এক মাস যাইতো কিলা ই গরমর মাঝে? আম কত করি বিকের অখন? আম আমরা 90 টাকা, 80 টাকা বিক্রি। আর জাম্বুরা? জাম্বুরা এটা 10 টাকা পিস। পিস নি। আমর দাম বাড়ি গেছে, মিঠা নি এটা? না, টেঙ্গা মিঠা? না, টেঙ্গা মিঠা থাকবো সামান্য। সামান্য। যাই হোক, আপনারা দেখছেন, ঐতিহ্যবাহী লামাকাজি বাস পয়েন্ট এলাকায় আমরা আছি। এখান থেকে আজকের যে গরমের অবস্থা, আমরা গরমের অবস্থা শুধুমাত্র আপনাদের কাছে উপস্থাপন করলাম। তো দেশে বিদেশে যে যেখানে আছেন, যেভাবে আছেন, সবাই ভালো থাকবেন। বাংলাদেশের গরমের অবস্থা আমরা আপনাদের কাছে তুলে দিলাম, আজকের গরম। কিতা বা? আইজ শরম কেমন? আছো? গরম লাগে নি আজকে বেশি? ব্যবসা কেমন চলের? মোটামুটি। পান সুপারির দোকান অইছে বেশ কয়েকটা লামাকাজি, অখন সুন্দর সুন্দর দোকান। পান সুপারির সুন্দর সুন্দর দোকান অইছে অখন লামাকাজি। টুকু বাজার সিলেট থাকি নানিয়া অন থাকি লইলিলা। ভালা আছো? কিতা বা, আজকে শরম কেমন করের? শরম বেশি লাগের, শরম বুলে বেশি লাগের রে। আর গরম কিলা? গরমও বেশি লাগে। গরমও বেশি লাগের, আচ্ছা, আর বুঝি না। খুব সুন্দর দোকান পান সুপারির, সবতা মিলে নি? আদা, পিয়াজ, রসুন হকলতা আছে নি? অয়, পান সুপারির লগে যা যা আছে সবতা, কড়া বড়া, বিষ বাস যা আছে সবতা। খাইয়া মরি যিতায় হকলতা দিয়া এক লগে। কিতা রে মাজন সাব, আজকে শরম কেমন? বেশি শরম করে নি মানষর? আজকাল শরম বেশি কিতার লাগি বুঝলাম না। কিতা রে ভাই সাব, আপনে তো এই মুরমুরাইয়া আছইন, কারণ কিতা? আছলাম ভাই, আপনে তো গরম তুকাইন গিয়া শরম তুকাইরা। মুখে দিয়া আইও রে বা শরম খান, আমার করবা কিতা? এ তো মুখে আমাদের বুলো, কাজলা বুলো, কেন হাসির কথা কইলা। অয়। ভালা লাগে। তো যাই হোক, আপনার শরম কিলা করের? আমার শরম করে না, আমার গরম লাগে রে। ও, গরম লাগে রে, ও কোন জাগাত আইছে রে? না, ফ্যান তো তাল্লু ভাই লাগাইল দিছি কতজনে, এরপরে অখন গরম বুলে হাই অই গেছে। আজ গরম আছে একটু বেশি। কাইল তো এই গরম বেশি। কালকে তো এই গরম লাগে বেশি। হয়। এটা তো বইছি বাতিজা হাবিবর দোকানো। ফ্যান ও, এটা তো পুরানা দোকান না নি? বাতিজা হাবিব মার্কেট। না কিতা? এটা পুরানা দোকান, শাহজালাল ইলেকট্রিক। শাহজালাল ইলেকট্রিক। আর বিকাশ ফ্লেক্সি অয় মনে হয়, না নি? হকলতাও আছে, হ্যাঁ? কিলা চলের আপনার? তাল্লু ভাই হারাইছো এটা, এরপরেও গরম লাগেনি। যাই হোক, আমরা আজকে গরমর উপরে একটা ভিডিও বানাইলাম। গরম কাইল থাকি বেশি আজকে। তো দিন দিন খালি বাড়ের, ভাদো মাস, আশ্বিন মাস, বাদে অইবো কার্তিক মাস। তো শীত কোন দিন আইতো, অনেকে গনরা আঙ্গুলো, কোন দিন শীত আইবো। গরম বালা। গরম বালা। এই সময় শীতে বাইরো মেম্বার, আইজ শরম করের নি বেশি? ওই আইজ শরম বেশি লাগের নি? ওই গরম বেশি লাগের নি আজকে? গরম লাগের না নি? এরে। আচ্ছা, পারছেন না। তো যাই হোক, আমরা লামাকাজি বাস পয়েন্ট এলাকা থেকে একটি ভিডিও উপস্থাপন করেছি। আর এত সিএনজি, আপনারা দেখেন, সিএনজির কমতি নেই। সিলেটের প্রত্যেকটি জায়গায় কিন্তু সিএনজি গাড়িগুলো বেশি রয়েছে। তো সবাইকে ধন্যবাদ। কিতা বা, শরম কিলা লাগে, দূর গরম কিলা লাগের আজকে? এলাহি গরম নি? মানে ঘামাচি বারইতে বারইতে আর বারর না, দোকান। ইবার তো ঘামাচি মানষর বেশি বারইছে না। বারর, বারর। আর ইয়ো তো মাল হারাইছো, দোকানো টিফা লাগাইছো নু? ঘর ভাড়া বেশি নু, 10,000 টেকা দেওয়া লাগে মাসো। ও, ওখান নি? হ্যাঁ। তে মাল দিয়া টিফা লাগাইতায়? এ, যা বেচিয়া যা থাকে একবারে। হকলতা হারাইছো দেখি। স্পিকার লাগাইয়া। কিতা বা মাজন সাব, আজকে গরম বেশি না শরম বেশি? আজকে শরম বেশি নি? গরম বেশি লাগের নি আজকে? মাজন সাব, কিতা খবর? গরম নি বেশি আজকে? বউকা, হ্যাঁ, বউকা। গরম, খুব বেশি গরম অইছে। বেশি গরম না নি? বড় কষ্টে আছি। গরমর লাগি নি? গরমর লাগি বড় কষ্ট। ফেনে কামর না নি? ফেনে কামর না, কারেন্টে ডিস্টার্ব করে, ও আয়, ও যায়। অয়, লোডশেডিং নু বেশি অর। লোডশেডিং বেশি অর। অয়। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম। কিতা বে? লামাকাজি বিশ্বনাথ পয়েন্ট থেকে গরমের যে আজকের অবস্থা এবং পরিস্থিতি। সবাই ভালো থাকুন, সুস্থ থাকুন, নিরাপদ থাকুন, নিরাপদ রাখুন। আর সব সময় বাংলাদেশের খবর রাখুন, এই প্রত্যাশা, আশা রেখে বিদায় নিচ্ছি। ইসলামী ব্যাংক কিতা? কোনো ইসলামী ব্যাংক এটা আছে নি? আছে নি? বুঝছি।